ఆల్ ఆఫ్ యూ. ఈరోజు మన అగ్రికల్చర్ డిపార్ట్మెంట్కి సంబంధించి గుడ్ మార్నింగ్ ఆల్ ఆఫ్ యూ. ఈరోజు అగ్రికల్చర్కి సంబంధించి కొన్ని విషయాలు మీతో షేర్ చేసుకోవడానికి ఈ ప్రెస్ కాన్ఫరెన్స్ అన్నది ఏర్పాటు చేయడం జరిగింది. ఇందులో ఒక 5 భాగాలుగా ఇప్పుడు నేను చెప్పబోయే విషయాల్ని ఒక 5 భాగాలుగా విభజించుకొని మీకు చెప్పదలుచుకున్నాను. ఒకటి రెయిన్ఫాల్ స్టేటస్, మన జిల్లాలో ఈ సంవత్సరం వచ్చినటువంటి రెయిన్ఫాల్కి సంబంధించినటువంటి స్టేటస్. ఇందులో మనకి మీ అందరికీ తెలుసు, టోటల్ యావరేజ్ యాన్యువల్ రెయిన్ఫాల్ 552.3 mm రెయిన్ఫాల్ ఉంటుంది. లాస్ట్ ఇయర్ 2019-20లో మొత్తం సంవత్సరం మొత్తాన్ని కలిపి, అంటే ఇయర్ మొత్తానికి కలిపి 573.2, అంటే దాదాపుగా ఒక 21 mm ఎక్సెస్ రెయిన్ఫాల్ వచ్చింది ఓవరాల్గా ఇయర్ మొత్తానికి కలిపి. అదే ఈ సంవత్సరం 2020-21కి 552, అంటే టోటల్ ఇయర్ రెయిన్ఫాల్ అప్ టు అక్టోబర్ 23వ తేదీ వరకు ఇప్పటి వరకు రావాల్సినటువంటి యావరేజ్ నార్మల్ రెయిన్ఫాల్ ఏంటంటే 427.8. కానీ ఇప్పుడు యాజ్ ఆన్ టుడే 680.6 mm రెయిన్ఫాల్ వచ్చింది. అంటే దాదాపుగా ఇప్పటి వరకు రావాల్సిన దానికంటే 60% ఎక్కువగా ఉంది. ఓవరాల్గా ఇయర్ మొత్తానికి రావాల్సిన దానికంటే కూడా, అంటే 552 ఇయర్ మొత్తానికి మనకి యావరేజ్గా వచ్చేది, దానికంటే కూడా దాదాపుగా 127 mm రెయిన్ఫాల్ ఆల్రెడీ ఇప్పటికే ఎక్సెస్ వచ్చిందనమాట. ఇంకా ఇప్పటి నుండి వచ్చేదంతా కూడా ఇంకా ఎక్సెస్ కన్నది యాడ్ అవుతుంది తప్ప తగ్గే అవకాశం లేదు. దాదాపుగా 59.1% ఇప్పుడు ఎక్సెస్ రెయిన్ఫాల్ ఉంది. అలాగే 63 మండలాలు కాను 58 మండలాలలో ఎక్సెస్ రెయిన్ఫాల్ ఉంది. కేవలం ఒక 5 మండలాలు మాత్రం నార్మల్ రెయిన్ఫాల్, అది కూడా అంటే నార్మల్ రెయిన్ఫాల్ అంటే -19% నుండి +19% వరకు ఉంటే దాన్ని నార్మల్ రెయిన్ఫాల్ అంటారు. +19% కంటే ఎక్కువగా ఉంటే ఎక్సెస్ రెయిన్ఫాల్ అంటారు. -19 కంటే తక్కువగా ఉంటే దాన్ని డెఫిసిట్ అంటారనమాట. సో దాని ప్రకారం చూసుకుంటే ఈ 5 మండలాలు కూడా అనంతపురం 1, ముదిగుబ్బ, హిందూపురం, రొద్దం, పరిగి, ఈ 5 మండలాల్లో నార్మల్ రెయిన్ఫాల్ ఉంది. మిగతా 58 మండలాలు ఎక్సెస్ రెయిన్ఫాల్ ఉంది. మనకి యావరేజ్గా రెయినీ డేస్, అంటే ఏ రోజు వర్షం పడింది, ఏ రోజు వర్షం పడలేదు, రెయినీ డేస్ చూసుకుంటే ఈ సీజన్ మొత్తానికి సౌత్ వెస్ట్, నార్త్ ఈస్ట్ మాన్సూన్ మొత్తం రెండింటికి కలుపుకున్నా కూడా ఇయర్లీ మొత్తం 46 రోజులు ఉండేవి రెయిన్ఫాల్ డేస్. కానీ ఇప్పటికే ఈ సంవత్సరం 60 రోజుల రెయినీ డేస్ ఉన్నాయన్నమాట. సంవత్సరం మొత్తానికి 46 ఉండేది, ఈ సంవత్సరం మాత్రం ఇప్పటికే 60 రోజులు రెయినీ డేస్ ఉన్నాయి. అలాగే జూన్ 2020లో 106.8 mm రెయిన్ఫాల్ పడింది. యావరేజ్ రెయిన్ఫాల్ 63 అయితే 106, అంటే దాదాపుగా 67% ఎక్సెస్ రెయిన్ఫాల్ పడింది. ఇది లాస్ట్ 12 సంవత్సరాలలో అత్యధిక రెయిన్ఫాల్ ఇన్ ద మంత్ ఆఫ్ జూన్. అలాగే జూలైకి వచ్చేసరికి నార్మల్ రెయిన్ఫాల్ 67 ఉంటే ఈసారి 166.8 mm రెయిన్ఫాల్ వచ్చింది. చాలా ఎక్కువ డీవియేషన్. ఇది లాస్ట్ 30 సంవత్సరాలలో ఎక్కువ రెయిన్ఫాల్, అంటే జూన్లో లాస్ట్ 12 సంవత్సరాలలో రాని దానికంటే ఎక్కువగా వచ్చింది. జూలైలో లాస్ట్ 30 సంవత్సరాలలో రానటువంటి రెయిన్ఫాల్ కంటే కూడా ఎక్కువగా వర్షపాతం వచ్చింది. సో ఇది ఒక సైడు ఉన్నటువంటి మనకు రెయిన్ఫాల్ యొక్క స్టేటస్. దో రెయిన్ఫాల్ చాలా బాగా ఉన్నా కూడా కొంత దానివల్ల మంచి ఉంది, ఎక్సెస్ రెయిన్ఫాల్ వల్ల కొంత క్రాప్ డ్యామేజ్ జరిగేటట్టు
పడేటటువంటి అవకాశం కూడా ఉంది. ఆ డీటెయిల్స్ నేను చెప్తాను. అది చెప్పబోయే ముందు మనకి క్రాప్ జోన్ పర్టికులర్స్ కూడా ఒకసారి మీ దృష్టికి తీసుకొని రావాలి. అంటే మనకు మేజర్గా ఒక 4 కేటగిరీల కింద చూసుకోవచ్చు పంటలన్నింటినీ కూడా. కోర్స్ గ్రెయిన్స్ అంటే ఏమంటారు, ప్యాడీ, జోవార్, బాజ్రా ఇట్లాంటి పంటలు అన్నమాట. దాదాపుగా 40,000 హెక్టర్స్లో ఇది చేస్తాము, పంటను వేయడం జరుగుతుంది. మనం ఈసారి కొద్దిగా దాన్ని తగ్గించడమే జరిగింది. 25,000 హెక్టార్స్లలో వేయడం జరిగింది. ఫుడ్ గ్రెయిన్స్కి వచ్చేసరికి అంటే పల్సెస్కి వచ్చేసరికి 94,000 హెక్టార్స్లో వేయడం జరుగుతుంది. బట్ ఈసారి మాత్రం 50,000 హెక్టార్స్లో యాక్చువల్గా పంట వేయడం జరిగింది. అలాగే గ్రౌండ్నట్టు, సన్ఫ్లవరు ఇటువంటివి టోటల్ ఆయిల్ సీడ్స్కి వచ్చేసరికి 4,75,000 హెక్టార్స్లో వేయడం జరుగుతుంది. ఈసారి దానికంటే కూడా ఎక్కువగా 4,83,000 హెక్టార్స్లో వేయడం జరిగింది. మిగతా కమర్షియల్ క్రాప్స్ అంటే కాటను, చిల్లీస్ ఇట్లాంటివి కలుపుకుంటే అంతా కలిపి 6,82,000 నార్మల్ షోయింగ్ హెక్టేర్స్ ఉంటే మనం ఇప్పటికీ ఓన్లీ ఖరీఫ్ సీజన్లో మాత్రమే అంటే యావరేజ్ అనేది 2 కలుపుకుంటే మనం ఖరీఫ్ సీజన్లో మాత్రమే 6,25,000 హెక్టేర్లలో పంట వేయడం జరిగింది. అందులో 4,84,000 కేవలం గ్రౌండ్ నట్టే వేయడం జరిగింది. ఒక విధంగా చూసుకుంటే అనంతపురం జిల్లా అన్నది మోనోక్రాప్ కింద కన్సిడర్ చేయాల్సి వస్తుంది. అంత ఎక్కువగా మన గ్రౌండ్ నట్ మీద మన రైతులు డిపెండ్ అయి ఉన్నారు. దీంట్లో ఈసారి ఎప్పుడు లేనంత రెయిన్ఫాల్ వచ్చినా కూడా మనకి ఈల్డ్ అన్నది కొంత తగ్గిన మాట వాస్తవము. యావరేజ్గా మనకు 525 నుండి 620 కేజీల వరకు, ఒక్కొక్క హెక్టేర్కి 525 కేజీల నుండి 620 కేజీల వరకు మనకి ఈల్డ్ వస్తుంది. ఈల్డ్ వచ్చింది. నార్మల్ ఈల్డ్ దాదాపుగా 1,100 కేజీలు ఉంటుంది. నార్మల్ ఈల్డ్ 1,100 కేజీలకు గాను ఈసారి 525 నుండి 620 మధ్యలో వచ్చింది. మన క్రాప్ కటింగ్ ఎక్స్పెరిమెంట్స్లో కూడా ఆ డిఫరెన్స్ అన్నది చాలా క్లియర్గా తెలిసిందనమాట. దాదాపుగా 50% ఈల్డ్లో కొంతవరకు లాస్ ఉంది. దీన్ని కవర్ చేయడానికి మనకు వెదర్ బేస్డ్ క్రాప్ ఇన్సూరెన్స్ స్కీమ్ అని చెప్పేసి ఉంది. దాంట్లో ఏంటంటే జనరల్గా డెఫిసిట్ రెయిన్ఫాల్ అంటే తక్కువ వర్షపాతం ఉన్నా, లేదంటే హ్యూమిడిటీ ఉన్నా, లేదంటే ఎక్సెస్ రెయిన్ఫాల్ ఉన్నా దట్ విల్ బి టేకెన్ ఇన్ టు కన్సిడరేషన్ ఫర్ గివింగ్ వెదర్ బేస్డ్ క్రాప్ ఇన్సూరెన్స్ కింద హెల్ప్ చేయడానికి, సహాయం చేయడానికి ఉపయోగపడుతుంది. సో ఈసారి మనం దీన్ని ఒక స్పెషల్ కేసుగా తీసుకొని, యాజ్ ఏ స్పెషల్ కేటగిరీ కింద తీసుకొని ఈ లాసెస్ ఏదైతే ఉందో, ఎస్పెషల్లీ గ్రౌండ్ నట్లో, మిగతా హార్టికల్చర్ క్రాప్స్లో ఏదైతే లాస్ ఉందో దాన్ని రికూప్ చేయడానికి మనం గవర్నమెంట్ని ఆల్రెడీ రిక్వెస్ట్ చేయడం జరిగింది. ఈసారి జూన్ అండ్ జూలై మాసంలో దాదాపుగా అంటే 33% కంటే ఎక్కువగా డ్యామేజ్ అయినటువంటి పంటలను తీసుకోవడం జరిగింది. దాదాపుగా 2,097 హెక్టేర్స్లో జూన్ అండ్ జూలై మాసంలో ఏరియా ఎఫెక్ట్ అయింది. దాదాపుగా 1,278 లక్షలు లాసెస్ని మనం ఎస్టిమేట్ చేయడం జరిగింది జూన్ అండ్ జూలైలో. అలాగే సెప్టెంబర్కి వచ్చేసరికి ఈ 33% కంటే డ్యామేజ్ ఎక్కువ అయినటువంటి ఏరియాను చూసుకుంటే 5,642 హెక్టేర్లు సెప్టెంబర్ మాసంలో మనం ఎన్యూమరేట్ చేయడం జరిగింది. దానికి ఎస్టిమేటెడ్ లాసెస్ 1,393 లక్షలు, 1,393 లక్షల ఎస్టిమేట్స్ని మనం పంపించడం జరిగింది. అలాగే అక్టోబర్కి వచ్చేసరికి ఏరియా డ్యామేజ్ 33% కంటే ఎక్కువగా డ్యామేజ్ అయింది. 2,929 హెక్టేర్లు ఉంది. దానికి గాను 940 లక్షల రూపాయలు ఎస్టిమేట్స్ను మనం రెడీ చేయడం జరిగింది. మొత్తం జూన్, జూలై, ఆగస్టు, సెప్టెంబరు, అక్టోబర్ మొత్తం అన్నీ కలుపుకుంటే మొత్తంగా 14,747 మంది ఫార్మర్స్, 14,747 మంది ఫార్మర్సు, 13,597 హెక్టేర్లు. అలాగే లాసెస్
36,611 లక్షలు అంటే 36.11 కోట్లు నష్టం జరిగి ఉంది, అంటే నష్టం జరిగింది అని చెప్పేసి మనం ఎస్టిమేట్స్ని పంపించడం జరిగింది. అలాగే హార్టికల్చర్కి వచ్చేసరికి కూడా కొంత లాసెస్ ఉన్నాయి. ఇంతసేపు నేను చెప్పింది అది అగ్రికల్చర్ క్రాప్స్. హార్టికల్చర్కి వచ్చేసరికి జూన్ నెలలో 94 హెక్టేర్లు, జూలైలో 79 హెక్టేర్లు, ఆగస్టులో 4 హెక్టేర్లు, సెప్టెంబర్లో 85 హెక్టేర్లు, మొత్తం కలిపి 264 హెక్టేర్ల పంట, హార్టికల్చర్ పంట, ఉద్యానవన తోటలు డ్యామేజ్ అయ్యాయని చెప్పేసి మనం ఎన్యూమరేషన్ చేయడం జరిగింది. మొత్తం ఫార్మర్స్కి వచ్చేసరికి 340 మంది ఫార్మర్సు, మొత్తం డ్యామేజ్ వచ్చేసరికి 242 లక్షలు అంటే 2.42 కోట్లు రూపాయలు మనం డ్యామేజెస్ని ఎస్టిమేట్ చేయడం జరిగింది. సో ఇది జూను అగ్రికల్చర్ అండ్ హార్టికల్చర్ రెండు తీసుకుంటే దాదాపుగా టోటల్గా నెంబర్ ఆఫ్ ఫార్మర్స్ ఎఫెక్టెడ్ 12,502 కలుపుకుంటే దాదాపుగా మనకు 15,000 వరకు, అంటే 14,747 ప్లస్ ఒక 340 అంటే 15,000 మంది రైతులు ఎఫెక్ట్ అవ్వడం జరిగింది. సో దానికి తగినట్లు మనం ఎన్యూమరేషన్ చేసి క్రాప్ డ్యామేజెస్ కోసము గవర్నమెంట్కి పంపించడం జరిగింది. సో గవర్నమెంట్ కూడా దీన్ని సానుకూలంగా పరిశీలించి దాని మీద ఆ లాసెస్ ఏదైతే ఉన్నాయో ఆ లాసెస్ని రికూప్ చేయడానికి చర్యలు తీసుకోవడం జరుగుతుంది అని చెప్పేసి కూడా ప్రామిస్ చేయడం జరిగింది. అలాగే ఈసారి ఈ రైతు భరోసా, వైఎస్ఆర్ రైతు భరోసా ఏదైతే ఉందో అది జనరల్గా మొత్తం 7,500 రూపాయలు 2 ఫేజులలో వేయడం జరుగుతుంది. 5,500 మేలో, 2,000 అక్టోబర్లో వేయడం జరుగుతుంది. అలాగే పిఎం కిసాన్ కింద 6,000 రూపాయలు 3 ఇన్స్టాల్మెంట్స్లో వేయడం జరుగుతుంది. ఫస్ట్ ఇన్స్టాల్మెంట్ ఏమో 2,000 ఏప్రిల్ టు జూలై మధ్యన, సెకండ్ ఇన్స్టాల్మెంటు ఆగస్టు నవంబర్ మధ్యన, అండ్ థర్డ్ ఇన్స్టాల్మెంటు డిసెంబర్ టు మార్చ్ మధ్యన. సో ఈసారి మన జిల్లాలో ఫస్ట్ ఫేజ్ కింద 5,71,335 మంది రైతులకు 5,500 చొప్పున 314 కోట్ల రూపాయలు ఆల్రెడీ ఒక మొదటి విడత ఇవ్వడం జరిగింది. రెండో విడత ఈ నెల 27 అంటే ఈరోజు 23వ తారీఖు, ఇంకో 4 రోజులలో రెండో విడత ఈ 5,71,335 మంది ఫార్మర్స్కి 2,000 చొప్పున 114 కోట్ల రూపాయలు 27వ తారీఖున మళ్ళీ కూడా రైతులకు వేయడం జరుగుతుంది. ఇది బేసిక్గా అక్టోబర్లో ఇస్తాము, ఖరీఫ్ క్రాప్ కానీ లేదంటే ఇన్పుట్ ఎక్స్పెన్సెస్ రిలేటెడ్ టు రబీ క్రాప్. సో దీనికోసం అని చెప్పేసి, సో ఇది అంటే రైతులు పడుతున్నటువంటి కష్టాల్ని చూసి ఈసారి గవర్నమెంట్ ప్రొయాక్టివ్గా ముందే గ్రౌండ్నట్ సీడ్ డిస్ట్రిబ్యూట్ చేయడం జరిగింది. ఫస్ట్ టైం ఎప్పుడు కూడా మే నెల చివరికల్లా ఇప్పటి వరకు గ్రౌండ్నట్ సీడ్ అన్నది ఇవ్వడం జరగలేదు. ఈసారి ఫస్ట్ టైం మొట్టమొదటిసారిగా మే 28వ తారీఖుని, అంటే అగ్రికల్చర్ సీజన్ మొదలవ్వక ముందు ఒక 3 రోజుల ముందే విత్తనాలు ఇవ్వడం జరిగింది. బట్ అన్ఫార్చునేట్గా మనకి రైన్ఫాల్ ఎక్కువ పడినందుకు ఒక విధంగా సంతోషంగా ఉన్నా కూడా ఇంకొక సైడ్ దానివల్ల కంటిన్యూస్ వర్షపాతం వల్ల కొంత డ్యామేజ్ జరిగింది. దాన్ని కూడా ఆదుకోవడానికి మన సైడ్ నుండి ప్రభుత్వానికి నివేదికలు పంపించడం జరిగింది, ఎస్టిమేట్స్ పంపించడం జరిగింది. గవర్నమెంట్ కూడా వీటిని ఫుల్ఫిల్ చేయడానికి సిద్ధంగా ఉంది అని చెప్పేసి తెలియజేస్తూ ఉన్నాను. మీ సైడ్ ఏమన్నా క్వశ్చన్స్ ఉంటే యు ఆర్ ఫ్రీ టు ఆన్సర్. పాయింట్ టేకెన్, విల్ డెఫినెట్గా దాన్ని కూడా చూస్తాం. ఇంతసేపు అదే కదా చెప్పాను. అంటే మనకు దిగుబడి వలన వచ్చినటువంటి నష్టాన్ని మనం డ్యామేజ్ ఎన్యూమరేషన్ చేయడం జరిగింది. వెదర్ బేస్డ్ క్రాప్ ఇన్సూరెన్స్ కింద మనకు 33% కంటే తక్కువ ఈల్డ్ ఉన్నదంతా ఎన్యూమరేట్ చేసాం మనం. 33% కంటే ఎక్కువ లాస్ ఉన్నది. సో అటువంటిది చేస్తే దాదాపుగా 15,000 మంది ఫార్మర్స్, అంటే 15,000 కుటుంబాలు, దాదాపుగా 14,000 హెక్టేర్లు.
సో దాదాపుగా 39 కోట్ల రూపాయలు అగ్రికల్చర్ ప్లస్ హార్టికల్చర్ కలిపి 39 కోట్ల రూపాయల డ్యామేజ్ జరిగి ఉంటుంది అని చెప్పేసి మనం ఎస్టిమేట్స్ పంపడం జరిగింది. ఇప్పుడు ఎగ్జాక్ట్ అంతే కదా, దానికోసమే ఎంత అన్నది నేను చెప్పాను. ఐ గాట్ యువర్ క్వశ్చన్. వెదర్ బేస్డ్ క్రాప్ ఇన్సూరెన్స్ కవర్ చేయదు, అందుకే దిస్ యాజ్ ఏ స్పెషల్ కేటగిరీ కింద తీసుకొని దీన్ని గవర్నమెంట్ రిక్యూప్ చేయడానికి చర్యలు తీసుకుంటున్నారని చెప్పేసి చెప్పింది. అందుకే ఎస్ పశుగ్రాసం ఈసారి ఎక్కువ వచ్చింది కదా. ఓకే, లాస్ వచ్చినప్పుడు ఆ లాసెస్ని మనం ఎన్యూమరేట్ చేసి గవర్నమెంట్కి పంపిస్తాము. సో 33% కంటే ఎక్కువ లాస్ వచ్చింది, అది 33% కావచ్చు, 37 కావచ్చు, 40 కావచ్చు, 50 కావచ్చు, ఎంతైనా కావచ్చు. సో దానికంటే ఎక్కువగా లాసెస్ వచ్చినటువంటి మొత్తాన్ని మనం ఎన్యూమరేట్ చేస్తే దాదాపుగా 15,000 హెక్టేర్లు, 14,000 రైతు కుటుంబాలు అగ్రికల్చర్